އަޅުމެންނަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބުމަށްފަހު، އަޅުމެންގެ އަމިއްލަ ފަރުވާކުޑަކަމުން ނުވަތަ އިހުމާލަކުން އެ ފުރުސަތު ބީވެގެން ހިނގައްޖެނަމަ، އަޅުމެން އެކަމާ ވަރަށް ދެރަވޭ. އެހެން ނޫންތަ؟ ބައެއްފަހަރު އެ ހިތިކަމުގެ ބޮޑުކަމުން ގޮސް ލަގޮނޑިއަށްވެސް އޭގެ އަސަރު ކުރޭ. ދެއްތަ؟ ރޯދަމަހަކީ އެފަދަ ފުރުސަތެއް. އަނަސް ބުން މާލިކްގެ އަރިހުން ރިވާވެގެންވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. ރޯދަމަސް އެބައިމީހުންނާ ބައްދަލު ކުރި ހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ. ހަމަކަށަވަރުން ތިޔަބައިމީހުންނާ މި މަސް ބައްދަލު ކޮށްފިއޭ. މި މަހުގައި 1000 މަހަށްވުރެން ހެޔޮކަން ބޮޑުވެގެންވާ ރެޔެއްވޭ. އެރޭގެ ހެޔޮކަމުން މަޙްރޫމް ވެއްޖެ މީހާ ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމް ވެއްޖެ. އަދި އެރޭގެ ހެޔޮކަމުން މަޙްރޫމް ވާހުށީ އިންތިހާޔަށް މަޙްރޫމް ވެފައިވާ މީހެކޭ. ލޮބެތި އަޚުންނޭ، މީ ވަރަށް އަގުހުރި ފުރުސަތެއް. އެހެންވީމަ، މި ފުރުސަތު އަޅުމެންގެ އަތުން ބީވިޔަ ނުދިނުމަށް ޢަޒުމް ކަނޑައަޅަމާ ހިންގަވާ.